నీ దగ్గర ఉందంటే ఏంటది? మరి ఇన్ని రోజులు పడి చెప్పుకోవా? ఏం చెప్పను? దాని గురించి చాలా ఊర్లు తిరిగేస్తాను నేను. దేని గురించి నువ్వు చాలా ఊళ్ళు తిరిగేసేది? ఇప్పుడు నువ్వేటన్నా? నేనే అన్నాను నీకు కావాల్సింది నా దగ్గర ఉందన్నావు కదా. పాటది పాట నేను పప్ప అనుకున్నా. ఏం పప్ప? పప్ప ఏం పప్ప? అరిసి పప్ప. అరసలో ఉండడం నాకు రాదు. అరిసెలో ఉండవు రాదా? గారెలో ఉండవు వచ్చేటి ఏం గారు? బొక్క గారెలు. అట్లే చిల్లిగారు అనాలి. మరి అదేం రా బొక్క గారే చిల్లిగారు అనాలి. చిల్లిగారే ఆ మరి నేనేట అన్నాను. నువ్వు అన్నది బాగోలేదు, అలా అనకూడదు. ఏటన్నా చెప్పా? నా చేత కూడా అనిపించేస్తా పెట్టి అనిపించేస్తాడు. పకీర్ వాని కోట్లో పసిరి బొమ్మలు ఇలాంటి పాటలు కూడా పాడుకోలేదు. ఇలాంటివి కాకపోతే ఇంకా మంచి మంచి పాటలు వచ్చినాక ఏ మంచివో అన్ని తప్పులే పాడుతున్నావు. ఈసారి తప్పు లేకుండా పాడుతున్నామ్మా. మంచి పాట పాడు. ఓరోరి యోగి నన్ను పిసికేయిరో, ఓరోరి యోగి నన్ను పిసికేయిరో, ఓరోరి యోగి నన్ను